పాల్గొన్నటువంటి వేదిక పెద్దలు గౌరవనీయులు తెలంగాణ రాష్ట్ర ఇన్ఛార్జ్ భారతీయ జనతా పార్టీ జాతీయ ప్రధాన కార్యదర్శి పెద్దలు శ్రీ తరుణ్ చుగ్ గారు, కేంద్ర హోంశాఖ సహాయ మంత్రులు భారతీయ జనతా పార్టీ సీనియర్ నాయకులు శ్రీ జి కిషన్ రెడ్డి గారు, భారతీయ జనతా పార్టీ రాష్ట్ర జాతీయ ఉపాధ్యక్షురాలు గౌరవనీయులు పెద్దలు శ్రీమతి డికే అరుణ గారు, భారతీయ జనతా పార్టీ ఓబీసీ మోర్చా జాతీయ అధ్యక్షులు పెద్దలు డాక్టర్ శ్రీ లక్ష్మణ్ గారు, అదేవిధంగా భారతీయ జనతా పార్టీ సీనియర్ నాయకులు మాజీ ప్రధాన కార్యదర్శి మధ్యప్రదేశ్ ఇన్ఛార్జ్ శ్రీ పి మురళీధరరావు గారు, భారతీయ జనతా పార్టీ నాయకులు శాసనసభాపక్ష నాయకులు ఎమ్మెల్యే శ్రీ రాజా సింగ్ గారు, అదేవిధంగా మాజీ ముఖ్యమంత్రి వర్యులు శ్రీ నాదెండ్ల భాస్కర్ రావు గారు, అదేవిధంగా మాజీ శాసన మండలి సభ్యులు తెలంగాణ ఉద్యమకారులు శ్రీ స్వామిగౌడ్ గారు, భారతీయ జనతా పార్టీ రాష్ట్ర ప్రధాన కార్యదర్శులు శ్రీ ప్రేమేందర్ రెడ్డి గారు, శ్రీ ప్రదీప్ కుమార్ గారు, కుమార్ బంగారు శృతి గారు, ప్రాంత సంఘటన మంత్రి మంత్రి శ్రీనివాస్ గారు, ఈ కార్యక్రమంలో ఈ రాష్ట్ర కార్యవర్గ సమావేశంలో పాల్గొన్నటువంటి జూమ్ ద్వారా ఈ కార్యక్రమంలో పాల్గొన్నటువంటి భారతీయ జనతా పార్టీ సీనియర్ నాయకులకు, రాష్ట్ర పదాధికారులకు, జిల్లా అధ్యక్షులకు, రాష్ట్ర కార్యవర్గ సభ్యులకు, రాష్ట్ర ప్రత్యేక ఆహ్వానితులకు, జిల్లా ఇన్ఛార్జ్లకు, జిల్లా సహ ఇన్ఛార్జ్లకు అందరు కూడా హృదయపూర్వక నమస్కారాలు. ఈరోజు భారతీయ జనతా పార్టీ కోవిడ్ మహమ్మారి ఇంకా ప్రభుత్వం కూడా ఉన్నటువంటి సాంకేతిక పరిజ్ఞానం ఉపయోగించుకొని పార్టీ చేయాల్సిన కార్యక్రమాన్ని ఎక్కడ ఆపకుండా చేసే ప్రయత్నం చేస్తున్నాం. దానిలో భాగంగానే అన్ని జిల్లాల్లో రాష్ట్ర వ్యాప్తంగా అన్ని జిల్లా కార్యాలయాల్లో ఈరోజు ఈ వీడియో వర్చువల్ ద్వారా నాయకులంతా కూడా కార్యక్రమంలో పాల్గొంటున్నారు, సమావేశాల్లో పాల్గొంటున్నారు. కొన్ని ప్రాంతాల్లో వారికి ఉన్న వసతిని బట్టి వాళ్ళ ఇంట్లో ఉండి కూడా ఈ కార్యక్రమంలో పాల్గొంటున్నారు. మనందరూ తెలుసు, భారతీయ జనతా పార్టీ ఏ కష్టం వచ్చినా, ఏ ఆపద వచ్చినా, ఏ ఇబ్బంది వచ్చినా, ఏ సమస్య వచ్చినా కూడా ఎక్కడ కూడా వెనుకడు వేసే ప్రసక్తి లేదు. రెస్ట్ తీసుకునే పార్టీ భారతీయ జనతా పార్టీ కాదు, రెస్ట్ తీసుకునే కార్యకర్తలు భారతీయ జనతా పార్టీ కార్యకర్తలు కాదు. వాళ్ళ కరోనా మహమ్మారి మొదటి వేవ్ లో కూడా ప్రపంచమంతా అతలకుతమవుతుంటే మన ప్రియతమ ప్రధాని శ్రీ నరేంద్ర మోడీ గారు ఈ దేశ ప్రజలను కాపాడాలన్న ఉద్దేశంతో లాక్డౌన్ ప్రకటించిన సందర్భంలో కూడా భారతీయ జనతా పార్టీ కార్యకర్తలు దేశ వ్యాప్తంగా ఎక్కడ కూడా ఇంట్లో కూర్చోలేదు. మోడీ గారికి ఒక విశ్వాసం, నమ్మకం. భారతీయ జనతా పార్టీ కార్యకర్తలందరూ కూడా రోడ్డు ఎక్కండి, మీరు క్షేమంగా ఉండండి, మీ ప్రాణాలు మీరు కాపాడుకోండి, తద్వారా మీ కుటుంబ సభ్యుల ప్రాణాలు కాపాడుకోండి, దాంతో పాటు ఈ దేశ ప్రజలను కాపాడే ప్రయత్నం చేయండి. ఈ దేశంలో ఏ ఒక్క నిరుపేద వ్యక్తి కూడా ఆకలితో అలమటించకుండా కాపాడే ప్రయత్నం చేయని చెప్పి మన ప్రియతమ ప్రధాని నరేంద్ర మోడీ గారు పిలుపునిచ్చిన తర్వాత, మన జాతీయ అధ్యక్షులు జేపీ నడ్డా గారు పిలుపునిచ్చిన తర్వాత దేశ వ్యాప్తంగా తెలంగాణ రాష్ట్రంలో ప్రతి భారతీయ జనతా పార్టీ కార్యకర్త సేవా ఈ సంఘటన పేరుతో సేవా దృక్పథంతో అనేక మంది ప్రజలను కాపాడే ఘనత భారతీయ జనతా పార్టీ కార్యకర్తలేదు. గ్రాసరీస్ ఇచ్చినాం, ఫుడ్ ఇచ్చినాం, పీపీ కిట్స్ ఇచ్చినాం, మాస్కులు ఇచ్చినాం, మందు గోతులు ఇచ్చినాం, చివరకు కాళ్లకు చెప్పులు కూడా ఇచ్చి అలా ఈ దేశ ప్రజలను కాపాడే ఘనత భారతీయ జనతా పార్టీ కార్యకర్త. ఏ రాజకీయ పార్టీ కూడా ఇలా రూమ్ ఎక్కి కనీస సేవ చేసే కార్యక్రమం చేయలేదు. ఏ పార్టీ రాజకీయ నాయకుడు కానీ, ఏ పార్టీ నాయకుడు కానీ వాళ్ళ ఇంట్లో ఉండి వాళ్ళ కుటుంబ సభ్యులతో రెస్ట్ తీసుకోవడం తప్ప ఈ ప్రజలను కాపాడాలి, పేద ప్రజలను కాపాడాలి ఆలోచన ఏ పార్టీకి రాలే. కానీ భారతీయ జనతా పార్టీ కార్యకర్తలు మాత్రం వాళ్ళ కుటుంబాలను పక్కన పెట్టి ఇలా కోవిడ్ మహమ్మారి ప్రభుత్వం కూడా ఇబ్బంది వస్తుంది తెలిసినప్పుడు కూడా ప్రతి భారతీయ జనతా పార్టీ కార్యకర్త, ప్రతి నాయకుడు ఇలా సేవా దృక్పథంతో ఈ తెలంగాణ రాష్ట్రంలో ప్రజలను కాపాడే ఘనత భారతీయ జనతా పార్టీ. సేవ చేసే క్రమంలో ఏ భారతీయ జనతా పార్టీ కార్యకర్త మెడలో కడవలేదు, చేతిలో జెండా లేదు, భారత్ మాతాకి జయలే,
బీజేపీ జిందాబాద్ అనలే, మోడీ గారి నాయకత్వం వర్ధులను ఎక్కడలే. కేవలం సేవా దృక్పథంతో మాత్రమే సేవ చేసే ప్రయత్నం చేస్తాం. ఈ సేవ చేసే కార్యక్రమంలో అనేక మంది భారతీయ జనతా పార్టీ కార్యకర్తలు, భారతీయ జనతా పార్టీ నాయకులు ఇలా ప్రాణాలు కోల్పోయిన విషయాన్ని ఒక్కసారి గుర్తుంచుకోవాల్సిన అవసరం ఉంది. ఇలా ప్రజలకు అప్పీల్ చేస్తాను నేను. సేవా ఈ సంఘటన పేరుతోని మొదటి వేవ్ లో కానీ, మొదటి మహమ్మారి విషయంలో కానీ, సెకండ్ వేవ్ లో కానీ ఏ పార్టీ నాయకుడన్నా మీ గడప దొక్కినా, మీ పరిసర ప్రాంతాలకు వచ్చినా, మీకు సేవ చేసే ప్రయత్నం చేసినా, మిమ్మల్ని కాపాడే ప్రయత్నం చేసినా ఒక్కసారి ఆలోచించుకోవాల్సిన అవసరం ఉంది. కేవలం భారతీయ జనతా పార్టీ కార్యకర్తలు మాత్రమే ప్రాణాలకు తెగించి మీకు సేవ చేసే ప్రయత్నం చేశారు. నిజంగా ఈ సేవ చేసే క్రమంలో అసూలు మాత్రం భారతీయ జనతా పార్టీ కార్యకర్తల నాయకులందరూ కూడా ఇలా మనకు ఆత్మకు శాంతి చేకూర్చాలని చెప్పి మీరు దేనికోసం త్యాగం చేసిరో తప్పకుండా మీ త్యాగాలను వృధా పడియం. మీ యొక్క మేము ఎప్పుడు కూడా మనం మర్చిపోం. మీ కుటుంబాలకు అండగా ఉంటున్న విషయాన్ని ఒక్కసారి ఈ సందర్భంగా గుర్తు చేసుకోవడం వల్ల అందరూ హ్యాట్స్ ఆఫ్. నిజంగా సేవ చేసే కార్యకర్తలందరూ కూడా భారతీయ జనతా పార్టీ రాష్ట్ర శాఖ తరఫున హృదయపూర్వక కృతజ్ఞత తెలియజేస్తున్నాం. ఎక్కడ కూడా కార్యకర్తలు వెనుకడిగేలే. ఇలా రెండవ మహమ్మారి వచ్చినప్పుడు కూడా సెకండ్ వేవ్ లో కూడా ఇలా భారతీయ జనతా పార్టీ కార్యకర్తలు మన ప్రియతమ ప్రధాని నరేంద్ర మోడీ గారి పిలుపు మేరకు, మన జాతీయ అధ్యక్షులు నడ్డా గారి పిలుపు మేరకు ఇలా అనేక సేవా కార్యక్రమాలు చేసినాం. సెకండ్ వేవ్ లో కూడా ఇలా చాలా మంది భారతీయ జనతా పార్టీ కార్యకర్తలు ప్రాణాలు కోల్పోయారు. అనేక మంది జిల్లా అధ్యక్షులు సేవ చేసే కార్యక్రమంలో ఆసుపత్రి పాలయ్యారు. అనేక మంది కార్యకర్తలు ఆసుపత్రి పాలయ్యారు. కానీ ఎక్కడ కూడా ప్రాణాలు తెగించి వాళ్ళ సేవా కార్యక్రమం, సేవా ఈ సంఘటన సెకండ్ ఫేజ్ లో వాళ్ళు అనేక కార్యక్రమాలు చేసిన ఘనత భారతీయ జనతా పార్టీది. దీనికి కారణం మాకు స్ఫూర్తి మన ప్రియతమ ప్రధాని నరేంద్ర మోడీ గారు. ఇవాళ మొదటి వేవ్లో ఈ దేశ ప్రజలను కాపాడి ప్రపంచానికి స్ఫూర్తిదాకా ఉన్నారు. సెకండ్ వేవ్ ఇలా భారతదేశంలో చాలా తీవ్రంగా ఉన్నప్పుడు కూడా దేశమంతా ఎదురుస్తున్నది. సెకండ్ వేవ్ చాలా తీవ్రంగా ఉంది భారతదేశంలో. ఈ దేశ ప్రజలను మోడీ గారు ఏ విధంగా కాపాడగలుగుతారు అన్నట్టు ఆశ్చర్యాన్ని వెలుపుతున్న సందర్భంలో ఇలా ప్రతిరోజు 18 గంటల పాటు కేవలం సెకండ్ వేవ్ ద్వారా ఈ దేశ ప్రజలను కాపాడ తపనతోని, ఒక ఆలోచనతోని, ఒక ప్రణాళికబద్ధంగా ఈ దేశ ప్రజలను కాపాడడం ఘనత వాళ్ళ నరేంద్ర మోడీ గారి నాయకత్వంలోని భారతీయ జనతా పార్టీ అనే విషయాన్ని ఒకసారి గుర్తుంచుకోండి. ఆశ్చర్యం వెలువరుస్తున్నారు దేశ ప్రజలందరూ కూడా. ప్రపంచమంతా ఆశ్చర్యం వెలువరుస్తున్నారు. ఇవాళ అనేక పార్టీలు అనేక విమర్శలు చేసినప్పుడు కూడా దేన్ని పట్టించుకోకుండా ఈ దేశ ప్రజలను కాపాడాలి. విమర్శలు, రాజకీయాలు మన ముఖ్యం కాదు. ఒక బాధ్యత పదవులు నేను ప్రజల బాధ్యతలు పేపర్ మనకు, కాబట్టి దాన్ని నెరవేర్చాల్సిన బాధ్యత మనం ఉంది. కాబట్టి వాళ్ళు అన్ని పట్టించుకోకుండా ఈ దేశ ప్రజలను కాపాడే ఘనత నరేంద్ర మోడీ గారి నేతృత్వంలోని భారతీయ జనతా పార్టీ ప్రభుత్వం అనేది. ఆక్సిజన్ విషయంలో కానీ, వాళ్ళు ఆక్సిజన్ కోరుతూ ఉన్నప్పుడు ప్రత్యేకమైన ఫ్లైట్ల ద్వారా కానీ, విమానాల ద్వారా కానీ, రైల్వే ద్వారా కానీ అనేక విషయాల్లో ఇవాళ అనేక అవసరాలు తీసే ప్రయత్నం శ్రీ నరేంద్ర మోడీ గారి ప్రభుత్వం చేసిందంటే ఒక్కసారి ఆలోచుకోవాల్సిన అవసరం ఉంది. ఇక ఉన్నట్టు కూడా ఇబ్బందులు పడుతున్న ఉద్దేశంతో దీపావళి వరకు ప్రధానమంత్రి గరీబ్ కళ్యాణ్ యోజన పేరుతోని దీపావళి వరకు కూడా ప్రతి వ్యక్తికి ఇవాళ 5 కిలోల రేషన్ బియ్యం ఇచ్చినటువంటి పథకాన్ని ఈరోజు దీపావళి వరకు కూడా పొడిగించిన ఘనత వాళ్ళ నరేంద్ర మోడీ గారి. అటువంటి ఆలోచన వ్యక్తి నరేంద్ర మోడీ గారు. ఇలా వ్యాక్సిన్ విషయంలో గతంలో మొదటిసారి 45 సంవత్సరాలు దాటిన వాళ్ళందరూ కూడా ఫ్రీ వ్యాక్సిన్ ఇచ్చినాం. మొన్న 18 సంవత్సరాలు దాటిన ప్రతి ఒక్కరు కూడా ఫ్రీ వ్యాక్సిన్ ఇవ్వాలనే ఉద్దేశంతో వాళ్ళ దేశ వ్యాప్తంగా ఆ పథకాన్ని ప్రారంభించిన ఘనత నరేంద్ర మోడీ గారి ప్రభుత్వాన్ని. వాళ్ళ రాష్ట్రంలో రాష్ట్ర ప్రభుత్వాల మీద ఆర్థిక భారం పడదనే ఉద్దేశంతో లాక్డౌన్ సందర్భంగా కానీ, కోవిడ్ వల్ల కానీ ఇబ్బంది పడుతుందని భావించి దేశ వ్యాప్తంగా 18 సంవత్సరాలు దాటిన ప్రతి ఒక్కరు కూడా ఇలా వ్యాక్సిన్ ఫ్రీగా ఉచితంగా ఇవ్వాలని చెప్పి అటువంటి విషయాన్ని, అటువంటి పథకాన్ని ప్రారంభించి దేశ ప్రజలను కాపాడాలన్నటువంటి ఆలోచన వ్యక్తి ప్రియతమ ప్రధాని నరేంద్ర మోడీ గారు. దేశ వ్యాప్తంగా ఈ విధంగా మన ప్రియతమ నాయకులు వివరిస్తుంటే ఇవాళ తెలంగాణ రాష్ట్రంలో మనకు వాస్తవ పరిస్థితులు గుర్తించాల్సిన అవసరం ఉంది. వాళ్ళ రేషన్ బియ్యం ఇచ్చేది కేంద్ర ప్రభుత్వం. వాళ్ళ కేంద్రం ఇచ్చే రేషన్ బియ్యాన్ని కూడా ప్రజలకు ఇవ్వడంలో నిర్లక్ష్యం వహించినటువంటి దుర్మార్గ ప్రభుత్వం టిఆర్ఎస్ పార్టీ ప్రభుత్వం. రేషన్ షాపుల దగ్గర కనీసం మోడీ గారి ఫోటోలు లేకుండా కేవలం కేసీఆర్ గారి ఫోటో పెట్టి వల్ల కేంద్ర ప్రభుత్వ పథకాన్ని నీరుగార్చడం కాకుండా కేంద్ర ప్రభుత్వ పథకాన్ని ఇవాళ టిఆర్ఎస్ పార్టీ పథకంగా ప్రజలను నమ్మించి మోసం చేసే ప్రయత్నం చేసిన దుర్మార్గుడు ఈ రాష్ట్ర ముఖ్యమంత్రి. ఒక్కసారి రాష్ట్ర ముఖ్యమంత్రి స్పష్టం చేయాలి. కేంద్రం ఇచ్చే బియ్యం విషయంలో ఇలా రాష్ట్ర ప్రజలకు వాస్తవ విషయాలు ఎందుకు వివరించలేకపోతుండో ఈ రాష్ట్ర ముఖ్యమంత్రి తెలంగాణ ప్రజలకు వివరించాల్సిన అవసరం ఉంది. నువ్విచ్చేదంతా, కేంద్రం ఇచ్చేదంతా ఒక్కసారి స్పష్టం చేయాల్సిన బాధ్యత ఈ రాష్ట్ర ముఖ్యమంత్రిది.
రేషన్ షాప్ దగ్గర ఫోటో పెట్టడం, మంత్రులు ఎమ్మెల్యేలు పంపించారా మీడియా ద్వారా తప్పుడు ప్రచారం చేసే ప్రయత్నం ఇలా రాష్ట్ర ముఖ్యమంత్రి చేస్తారు. కేవలం రేషన్ బియ్యం విషయంలో కాదు, వ్యాక్సిన్ విషయంలో కూడా ఇలా ఇచ్చేది ఫ్రీ వ్యాక్సిన్ ఇచ్చేది కేంద్ర ప్రభుత్వం. ఇలా వ్యాక్సిన్ సెంటర్ దగ్గర కూడా ఇవాళ కేవలం ముఖ్యమంత్రి గారు ఫోటో పెట్టి ముఖ్యమంత్రి టీఆర్ఎస్ పార్టీ ఏదో చేసినట్టు ఏదో ఉద్ధరించినట్టు ఇవాళ కనీసం మోడీ గారి పేరు చెప్పకుండా, మోడీ గారి ఫోటో లేకుండా వాళ్ళ తెలంగాణ ప్రజలను అయోమయం గురి చేసిన ప్రభుత్వం టీఆర్ఎస్ పార్టీ ప్రభుత్వం. స్పష్టంగా రాష్ట్ర ముఖ్యమంత్రి 2,500 కోట్లను ఇలా వ్యాక్సిన్ కు కేటాయిస్తున్న రాష్ట్ర ముఖ్యమంత్రి వాళ్ళ కేంద్రమే ఫ్రీ వ్యాక్సిన్ ఇస్తున్న సందర్భంలో వాళ్ళ 2,500 కోట్లను దేనికి ఉపయోగిస్తాడో, దేనికోసం వినియోగిస్తాడో ఇలా రాష్ట్ర ముఖ్యమంత్రి స్పష్టం చేసిన అవసరం ఉంది. చెప్పిన రాష్ట్ర ముఖ్యమంత్రి సమాధానం, ఫ్రీ వ్యాక్సిన్ ఇచ్చేది కేంద్ర ప్రభుత్వం. ఇలా మోడీ గారి ఫోటో పెట్టకపోవడం కారణం ఏందో ఒక్కసారి రాష్ట్ర ముఖ్యమంత్రి స్పష్టం చేయాల్సిన అవసరం ఉంది. కనీసం రాష్ట్ర ముఖ్యమంత్రి ఇప్పటి వరకు కూడా ఒక బాధ్యతాయుతమైన పదవి రాష్ట్ర ముఖ్యమంత్రి ఇప్పటి కూడా వ్యాక్సిన్ వేసుకోండి, మీ ఆరోగ్యాన్ని మీరు కాపాడుకోండి, మీ కుటుంబ సభ్యుల ఆరోగ్యాన్ని కాపాడండి, ఈ తెలంగాణ రాష్ట్ర ప్రజల ప్రాణాలు కాపాడని చెప్పి కనీసం పిలుపునివ్వడే దుర్మార్గపు ముఖ్యమంత్రి ఈ రాష్ట్ర దేశంలో రాష్ట్ర ముఖ్యమంత్రి లేడు. కనీసం ఇప్పుడు ప్రజల కూడా చైతన్యం కలిగించే ప్రయత్నం చేస్తున్నాడు. ప్రభుత్వం ప్రజలకు ఆలోచన కల్పించే ప్రయత్నం చేస్తున్నాడు. ప్రజలకు భరోసా ఇచ్చే ప్రయత్నం చేయని మూర్ఖత్వం ముఖ్యమంత్రి రాష్ట్ర ముఖ్యమంత్రి. 18 సంవత్సరాలు దాటిన యువకులందరూ కూడా ఫ్రీ వ్యాక్సిన్ ఇలా మోడీగా ప్రారంభిస్తే కనీసం 2 రోజుల పాటు దీన్ని కాలయాపన చేసినటువంటి ముఖ్యమంత్రి రాష్ట్ర ముఖ్యమంత్రి. ఇలా భారతీయ జనతా పార్టీ కార్యకర్తల నాయకులందరూ కూడా జిల్లాల వారిగా ఈ రాష్ట్ర ముఖ్యమంత్రి స్పర్శించిన తర్వాత మాత్రమే ఈ వ్యాక్సినేషన్ ప్రారంభించినటువంటి ప్రభుత్వం టిఆర్ఎస్ పార్టీ ప్రభుత్వం. ఇలా 2,500 కోట్లు ఇలా కేటాయిస్తున్నావు. ఇలా కనీసం ఎక్కడ కూడా ప్రధానమంత్రి గారు వ్యాక్సిన్ ఫ్రీగా ఇచ్చినప్పుడు కూడా ఇలా వ్యాక్సినేషన్ సెంటర్లలో సిబ్బందిలకి ఇలా ప్రజలు ఇబ్బంది పడుతున్నారు. నర్సులు లేరు, మెడికల్ సిబ్బంది లేరు, డాక్టర్స్ లేరు. ఇలా మోడీ గారి సంకల్పం ఒక ద్రోహ సంకల్పంతో దేశ ప్రజలను కాపాడే డిసెంబర్ వరకు పూర్తి స్థాయిలో 18 సంవత్సరాలు దాటిన ప్రతి ఒక్కరు కూడా ఫ్రీ వ్యాక్సిన్ ఇవ్వని చెప్పి మోడీ గారు ఒక దృఢ సంకల్పంతో ఒక విశాల దృక్పథంతో నిర్ణయాత్మకంగా ఇస్తే ఇవాళ తెలంగాణ రాష్ట్రంలో దాన్ని రీచ్ అయ్యే అవకాశం లేదు. దీనికి కారణం సిబ్బంది లేకపోవడమే. ఇలా 2,500 కోట్లు కేటాయిస్తున్న ముఖ్యమంత్రి నీకు ఆర్థిక భారం అయితే లేదు. ఫ్రీ వ్యాక్సిన్ కేంద్రమే ఇస్తున్నది. మరి కనీసం 2,500 కోట్లతో కనీసం ఒక 50%, 25% నిధులు కేటాయిస్తే ఇలా తెలంగాణ రాష్ట్ర వ్యాప్తంగా డాక్టర్స్ కానీ, మెడికల్ సిబ్బంది కానీ, నర్సులు కానీ వాళ్ళను పర్మనెంట్ గా రిక్రూట్మెంట్ చేసే అవకాశం ఉంది. దాని విషయంలో ముఖ్యమంత్రి ఆలోచించాడు. ముఖ్యమంత్రి పట్టించుకోవడం, ఈ తెలంగాణ రాష్ట్ర ప్రజలు క్షేమంగా ముఖ్యమంత్రి కోరుకుంటలేడు. అటువంటి దుర్మార్గ పాలన ఈ తెలంగాణ రాష్ట్రంలో నిజంగా సహోదరం ఇంతకంటే ఇంకా దుర్మార్గం ఇంకోటి కాదు. కేవలం ఎన్నికలు వస్తున్నాయంటే జిమ్మికులు చేస్తాడు. నిన్నగాక మనం చూసినాం, దళిత అభ్యున్నతి కోసం సమావేశం ఏర్పాటు చేసిండు. రాష్ట్ర ముఖ్యమంత్రి స్పష్టం చేయాలి, భారతీయ జనతా పార్టీ సమావేశంలో పాల్గొనకపోవడము తప్పు కాదు. ఎందుకంటే పాల్గొన్న వారందరూ ఏం సాధించాలో చెప్పాల్సిన అవసరం ఉంది. 2 పదవి బాధ్యత చేపట్టే సందర్భంలో ఉద్యమ సమయంలో ఎన్నికల మేనిఫెస్టోలో టీఆర్ఎస్ పార్టీ రాష్ట్ర ముఖ్యమంత్రి ఉద్యమకారిగా చెలమైన రాష్ట్ర ముఖ్యమంత్రి దళితులకు 3 ఎకరాలు ఇస్తున్నాడు. కనీసం తెలంగాణ రాష్ట్రంలో 5% మంది దళితులు కూడా 3 ఎకరాలు ఇవ్వలేని దుర్మార్గ ముఖ్యమంత్రి రాష్ట్ర ముఖ్యమంత్రి దళితులకు 3 ఎకరాలు ఇవ్వడానికి తెలంగాణ రాష్ట్రంలో స్థలాలు లేవు. కానీ రాష్ట్ర ప్రభుత్వం అమ్ముకోవడానికి మాత్రం 1000 ఎకరాలు తెలంగాణ రాష్ట్రంలో ఉన్నాయి. దళితులు ఏం పాపం చేస్తున్నారు రాష్ట్ర ముఖ్యమంత్రి స్పష్టం చేయాలి. దళితుడు ముఖ్యమంత్రి తన రాష్ట్ర ముఖ్యమంత్రి మరి నరుక్కుంటున్నాడు. కేటీఆర్ అబద్ధాలు తల నరుకుంటూ తప్ప అబద్ధాలన్న రాష్ట్ర ముఖ్యమంత్రి ఇవాళ ఏ విధంగా దళిత సమాజాన్ని మోసం చేసినో ఒక్కసారి తెలంగాణ దళిత మేధావులు ఆలోచించాల్సిన అవసరం ఉంది. ఇలా కనీసం ముఖ్యమంత్రి కాదు కదా, ఉప ముఖ్యమంత్రుల వ్యక్తులు కూడా అవినీతి పేరుతో వాళ్ళని దించేసే దుర్మార్గపు ఆలోచన ఈ రాష్ట్ర ముఖ్యమంత్రిది. తెలంగాణ రాష్ట్రంలో దేశంలో అత్యంత అవినీతి పరుడు ఎవరంటే ఈ రాష్ట్ర ముఖ్యమంత్రి. ఆయన అవినీతి పరుడు, ఆయన కుటుంబ అవినీతి పరుడు, ఆయన పూర్తి మంత్రివర్గం అవినీతి పరుడు అయితే కేవలం దళితులు సమగ్ర వర్గాన్ని అణిచివేసే విధంగా ఇవాళ వాళ్ళని ఉప ముఖ్యమంత్రి పదవి దక్కకుండా ముఖ్యమంత్రి ఈ రాష్ట్ర ముఖ్యమంత్రి. ఇలా 125 అడుగుల అంబేద్కర్ విగ్రహాన్ని హైదరాబాద్ నడిబొడ్డున ప్రతిష్ఠిస్తున్నాడు. మరి దానికి ఆ గడ్డంకులు ఎంతో రాష్ట్ర ముఖ్యమంత్రి స్పష్టం చేయాలి.
నీకు ఎవరు తెస్తున్నారు? అంబేద్కర్ యొక్క విగ్రహాన్ని ప్రారంభించడంలో నువ్వు ఎందుకు నిర్లక్ష్యం అవుతున్నావో ఒక్కసారి రాష్ట్ర ముఖ్యమంత్రి స్పష్టం చేయాలి. దేనికొక్క నిర్లక్ష్యం అవుతున్నావు రాష్ట్ర ముఖ్యమంత్రి? సిగ్గు రాష్ట్ర ముఖ్యమంత్రికి కనీసం బాబాసాహెబ్ అంబేద్కర్ యొక్క జయంతికి రాని ముఖ్యమంత్రి ఈ రాష్ట్ర ముఖ్యమంత్రి, దేశంలో ముఖ్యమంత్రి, ఏకైక ముఖ్యమంత్రి ఈ రాష్ట్ర ముఖ్యమంత్రి. అంబేద్కర్ గారి వర్ధంతి కార్యక్రమం నిర్వహించిన ముఖ్యమంత్రి ఈ రాష్ట్ర ముఖ్యమంత్రి. దేశంలో ఏ నాయకుడు గాని, ఏ ముఖ్యమంత్రి గాని ఇలా అంబేద్కర్ గారి జయంతి, అంబేద్కర్ గారి వర్ధనికి రాని ముఖ్యమంత్రి ఇవ్వలేరు, కేవలం ఈ ముఖ్యమంత్రి తప్ప. ఇవాళ దళిత సంఘ నాయకులు ఎందుకు ప్రశ్నిస్తలేరు? ఒక్కసారి ఆత్మవిమర్శ చేసుకోండి. దేనికోసం ప్రశ్నిస్తలేరు? ఆత్మవిమర్శ చేసుకోండి ఒక్కసారి. వాళ్ళ కనీసము దళితుల విషయంలో తెలంగాణ రాష్ట్ర వ్యాప్తంగా దళితులు ఇప్పటి నుంచో మొన్నటి వరకు కూడా మరి అమ్మ దళిత మహిళ పోలీసులు విచక్షణాయుతంగా కొడుకు ముందే తల్లిని కొట్టిదంటే ఆ కొడుకు విలువలాడుతున్నాడు. ఒక్కసారి రాష్ట్ర ముఖ్యమంత్రి ఆత్మవిమర్శ చేసుకోవాలి. దళితులకు తెలంగాణ రాష్ట్రంలో రక్షణ లేదు. ఈ టిఆర్ఎస్ పార్టీ ప్రభుత్వం ఏర్పడిన తర్వాత ఇవాళ దళితుల మీద దాడులు తీవ్రమవుతున్నాయి. దళితుల భూములు లాక్కుంటున్నారు, దళితుల దాడులు చేస్తున్నాయి, దళిత మహిళల మీద దాడులు జరుగుతున్నాయి. ఏ ఒక్క సంఘటన మీద కనీసం ఇప్పటి వరకు విచారణ జరిపిన దాఖలాలు, ఏ ఒక్క అధికారి మీద చర్య తీసుకునే దాఖలాలు, చర్యల పేరుతోని ఎవరైతే దళితుల మీద దాడులు చేశారో వాళ్ళను బదిలీల పేరుతోని ఉన్నత పోస్టింగ్ ఇచ్చి ముఖ్యమైన పోస్టులు నియమించే ప్రయత్నం టిఆర్ఎస్ పార్టీ ప్రభుత్వం చేస్తా ఉన్నది. వాళ్ళ ఇంటికి ఒక్కొక్కరు 10 లక్షలు ఇస్తాడు రాష్ట్ర ముఖ్యమంత్రి. నీ వాళ్ళ కళ్ళబొల్లి మాటలను ఎవ్వరు నమ్మే పరిస్థితి, నీ మాయ మాటలను ఎవ్వరు నమ్మే పరిస్థితి లేదు. నిజంగా చిత్తశుద్ధి ఉంటే, పేద ప్రజలకు చిత్తశుద్ధి ఉంటే ఇన్ని రోజులు ఇచ్చిన హామీలను ఎందుకు నెరవేర్చలేదో దానికి అడ్డప్పులేదో రాష్ట్ర ముఖ్యమంత్రి స్పష్టం చేయాల్సిన అవసరం ఉంది. ఇటువంటి ముఖ్యమంత్రి ఈ రాష్ట్రం అంటే ఇంతకంటే దుర్మార్గం ఇంకోటి కాదు. దాంతో పాటు అవినీతి రాజ్యం అయితే ఉన్నది. మాయ మాటలు నమ్మించే ప్రయత్నం చేస్తున్నాడు. కృష్ణా జలాల విషయంలో ఇంత మూర్ఖత్వం ఉంటే రాష్ట్ర ముఖ్యమంత్రి, అబద్ధాలకు రాష్ట్ర ముఖ్యమంత్రి. ఇలా కృష్ణా నది మీద అక్రమ ప్రాజెక్టు నిర్మాణం చేస్తున్నారని చెప్పి రాష్ట్ర ముఖ్యమంత్రి తెలియదట. నిన్న ఒక లేఖ రాసిండు. 2 రాష్ట్రాల ముఖ్యమంత్రులు, అక్కడ ముఖ్యమంత్రి ఆ రాష్ట్ర ప్రజలను మోసం చేస్తున్నాడు, ఇక్కడ ముఖ్యమంత్రి ఈ రాష్ట్ర ప్రజలు మోసం చేస్తున్నారు. ఈ 2 రాష్ట్ర ముఖ్యమంత్రులు కూడబడుకొని 2 రాష్ట్రాల మధ్య వాళ్ళకు అవకాశం ఉన్నప్పుడు, వాళ్ళకు అవసరమైనప్పుడు రాజకీయ లబ్ధి పొందడానికి 2 రాష్ట్ర ప్రజల మధ్య విభేదాలు సృష్టించి ఇలా మళ్ళొకసారి రాజకీయ లబ్ధి పొందే ప్రయత్నం 2 రాష్ట్ర ముఖ్యమంత్రులకు ప్రణాళికబద్ధంగా ఒక ప్లాన్ ప్రకారం ఇలా వ్యవహరిస్తున్న విషయాన్ని ఈ రాష్ట్ర ప్రజలు గాని, ఆ రాష్ట్ర ప్రజలు గాని మర్చిపోయిన విషయాన్ని ఒక్కసారి 2 రాష్ట్రాల ముఖ్యమంత్రులు గుర్తుంచుకోవాలి. ఈ రాష్ట్ర ముఖ్యమంత్రి మొదటి నుంచి డిమాండ్ చేస్తా, హైదరాబాద్ ఢిల్లీలో కూడా డిమాండ్ చేస్తా నేను. అసలు మొట్టమొదటిసారిగా ఈ తెలంగాణ రాష్ట్రానికి అన్యాయం చేస్తున్న ముఖ్యమంత్రి కేసీఆర్. కృష్ణా పరివారక ప్రాంతం 68% ఉంటే ఇలా తెలంగాణ రాష్ట్రానికి ఆ రేషియో ప్రకారము 575 టీఎంసీలు రావాల్సి ఉండగా ఇలా మొదటి అపెక్స్ కౌన్సిల్ సమావేశంలో ఈ రాష్ట్ర ముఖ్యమంత్రి పాల్గొన్నప్పుడు కేవలము 570 టీఎంసీల కోసం డిమాండ్ చేసుకోవడమే కాకుండా 299 టీఎంసీల కోసమే అగ్రిమెంట్ లో సంతకం పెట్టినటువంటి దుర్మార్గ ముఖ్యమంత్రి, రాష్ట్ర ముఖ్యమంత్రి సమాధానం చెప్పారు. వాళ్ళ ఆ రోజునే భారతీయ జనతా పార్టీ డిమాండ్ చేసింది, తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి క్షమాపణ చెప్పాలి. తెలంగాణ రాష్ట్రానికి 570 టీఎంసీల నీరు రావస్తున్నప్పుడు కూడా ఇలా నీ నిర్లక్ష్యం వల్ల, నీ కాంప్రమైజ్ పాలిటిక్స్ వల్ల ఈరోజు తెలంగాణ రాష్ట్రానికి కేవలం 299 టీఎంసీలే వచ్చిన విషయం వాస్తవం కదా. దీనికి బాధ్యుడు రాష్ట్ర ముఖ్య స్పష్టంగా డిమాండ్ చేస్తే ఆ రోజు భారతీయ జనతా పార్టీ తక్కువ ముఖ్యమంత్రి నిన్న లేఖ రాసిండు. నిన్నేమంటారు? 50-50 అట. 50-50 అంటే 470 టీఎంసీలు 450 టీఎంసీలు అట. అప్పుడేమో 299 టీఎంసీలే మాకు రావాలని చెప్పన్నాడు రాష్ట్ర ముఖ్యమంత్రి మొదటి అపెక్స్ కౌన్సిల్ సమావేశంలో. ఈ రోజేమో 50-50 అంటున్నాడు. వాళ్ళ ప్రిన్సిపల్ సెక్రటరీ ఏమో 575 టీఎంసీలు రావాలి తెలంగాణకు అంటున్నాడు. వాస్తవానికి రావాల్సిందేమో 570 టీఎంసీలు.
మొదటిసారి అపెక్స్ కౌన్సిల్ మాత్రం 299 టీఎంసీలను అగ్రిమెంట్ చేసుకున్నాడు. మళ్ళీ ఇప్పుడు మాత్రం 50-50 అని 450 టీఎంసీ అంటున్నాడు. ఒక్కసారి తెలంగాణ రాష్ట్ర ప్రజలు గుర్తించాలి. ఈ తెలంగాణ రాష్ట్రానికి అన్యాయం చేసింది ఎవరో ఒక్కసారి ఆలోచించండి. తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి ముక్కు నేర కార్తీక్ తెలంగాణ ప్రజలకు క్షమాపణ చెప్పాలి. నీ వ్యవహారాలనే, నీ పార్టీ షోలనే నువ్వు తెలంగాణ రాష్ట్రానికి అన్యాయం చేస్తావు. 575 టీఎంసీలు రావచ్చు తెలంగాణ రాష్ట్రానికి. నీ నిర్లక్ష్యం వలన ఈ రోజు 299 టీఎంసీలు మాత్రమే వస్తున్నాయి. దీనికి కారణంలో ఒక్కసారి గుర్తుంచుకోవాలి. ఇన్ని రోజుల కారణం తప్పని గుర్తించేది, ఇన్ని రోజుల కారణం తెలంగాణ వాస్తవాన్ని గ్రహించేది. ఏర్పడం పాడడం చేయడానికి ముఖ్యమంత్రి బాధ్యత అయిపోయింది. క్షమాపణ చెప్పారు రాష్ట్ర ముఖ్యమంత్రి. ఈ రోజు ఒప్పుకున్నారు. అందుకే క్షమాపణ చెప్పాల్సిన బాధ్యత నిజంగా నీకేమన్నా ఆత్మ ఉంటే, నీకేమన్నా ఆరోగ్యం ఉంటే, నీకు సంస్కారం ఉంటే, నిజంగా నీలోపల నిజాయితీ ఉంటే వెంటనే నేను ఆ రోజు ఒప్పందం విషయంలో తప్పు చేస్తా 570 టీఎంసీలు రాష్ట్ర తెలంగాణ రాష్ట్రానికి కేవలం 299 టీఎంసీలకు మాత్రమే అగ్రిమెంట్ లో సంతకం పెట్టినా, ఒప్పందం సంతకం పెట్టినా నేను తప్పు చేస్తా చెప్పి ఇప్పటికైనా ఏమైనా నిజాయితీ ఉంటే, నీకు సంస్కారం ఉంటే వెంటనే తెలంగాణ ప్రజలకు ముక్కు నిలకాచి క్షమాపణ చెప్పాల్సిన బాధ్యత ఈ రాష్ట్ర ముఖ్యమంత్రి ఉన్నది. లేక అతను కేంద్రాన్ని బోధన చేస్తారు. అప్పటి కౌన్సిల్ సమావేశాన్ని ఇవాళ అక్కడ గౌరవ మంత్రివర్యులు గజేంద్ర సింగ్ షెకావత్ గారు న్యాయపరంగా 2 రాష్ట్ర ప్రజలకు అన్యాయం జరగద్దని చెప్పి భావించి అపెక్స్ కౌన్సిల్ సమావేశాలు పడేస్తే అక్కడ ప్రాజెక్టుల నిర్మాణం సేఫ్ గా జరగడానికి ఆ రాష్ట్ర ముఖ్యమంత్రి కుమ్మక్కై అపెక్స్ కౌన్సిల్ సమావేశాన్ని వాయిదా వేసిన గడుడు ఈ రాష్ట్ర ముఖ్యమంత్రి. 203 జీవోను వ్యతిరేకిస్తూ దాన్ని రద్దు చేయాలని చెప్పి వాళ్ళ నేను లేఖ రాసిన తర్వాత, భారతీయ జనతా పార్టీ లేఖ రాసిన తర్వాత ఇలా కేంద్ర ప్రభుత్వం స్పందించి దాన్ని ఆపినటువంటి విషయం ఒక్కసారి రాష్ట్ర ముఖ్యమంత్రి గుర్తించాలి. నేను లేఖ రాసిన తర్వాత 2 రోజుల తర్వాత రాష్ట్ర ముఖ్యమంత్రి సోమికి వచ్చి తప్పని పరిస్థితుల్లో మళ్ళీ లేఖ రాసిండు. 2 సార్లు అపెక్స్ కౌన్సిల్ సమావేశం వాయిదా వేయించాడు. ఇప్పుడు నిన్న తేరుకొని అక్కడట అక్రమ ప్రాజెక్టులు కడుతున్నాడ, దాన్ని అడ్డుకొని తిరుగుతాడట. కట్టిన తర్వాత కడుతున్నప్పుడు కూడా 2 సంవత్సరాలు కాలయాపన వచ్చి ఇప్పుడు షోయిలోకి వచ్చి ఇప్పుడు ఈ పోటీగాడు ఈ మొనగాడు అనుకుంటాడట. ఇన్ని రోజులు బాధ్యతాయుతంగా వివరించకపోవడం అనేది నీ వ్యవహార శైలి ద్వారా స్పష్టమైన విషయాన్ని ఒక్కసారి రాష్ట్ర మంత్రి ఒప్పుకోవాలి, ఒప్పుకో తీరాలి. వాళ్ళ ఇండో ఎయిర్పోర్ట్ ఎందుకు తీసుకున్నావు? ఇన్ని రోజులు ఒప్పుకోలే. అక్కడ ప్రాజెక్టులు అక్రమంగా నిర్మించడానికి నీ నిర్లక్ష్యం కాదా, నీ రూపాయికో ఒప్పందం కాదా? ఒక్కసారి గుర్తుంచుకోవాలి. రోటగారిలో ఫంక్షన్ అయిపోయి రాయలసీమను రతలాసీమ మారుస్తా తప్పలేదు. తెలంగాణ ప్రజలకు అన్యాయం చేస్తూ, తెలంగాణ ప్రజలకు మోసం చేస్తూ ఈ రోజు హుజరాబాద్ ఎన్నికలు లేని, హుజరాబాద్ ఎన్నికలు ఎట్టి మొత్తం ఓడిపోతుందని చెప్పి నీకు అభ్యర్థి దొరకలేదు కాబట్టి మరొక్కసారి ప్రాంతీయ విద్వేషాలు తగ్గించి తెలంగాణ వాదాన్ని మందిలో పొందు తీసుకొచ్చేలా పోలీస్ బందోబస్తు పెట్టుకొని తెలంగాణ ప్రజల్లో కూడా అయోమయం సృష్టించే ప్రయత్నం ఈ రాష్ట్ర ముఖ్యమంత్రి చేయడం ఎంతవరకు కరెక్ట్ ఒక్కసారి ఆలోచించాలి. నీ నిర్లక్ష్యం వల్లే కదా ఇలా అక్రమ ప్రాజెక్టు నిర్మాణం జరిగేది. వాళ్ళ కడుతురంటే నువ్వు చేతగాని వాని చేతన వస్తువుల విషయాన్ని తెలంగాణ ప్రజలు గ్రహిస్తున్నారు, గమనిస్తున్నారు, గుర్తిస్తున్న విషయాన్ని రాష్ట్ర ముఖ్యమంత్రి గుర్తుంచుకోవాలి. నువ్వు ఎన్ని కుట్రలు వన్నా, ఎన్ని కుట్రలు వన్నా హుజరాబాద్లో గెలిచేది భారతీయ జనతా పార్టీ, హుజరాబాద్లో గెలిచేది ఈటల రాజేందర్ గారు తప్ప నువ్వు ఎన్ని కోట్లు ఖర్చు పెట్టినా, పేర్ల దండాలు పెట్టినా, వంగి దండాలు పెట్టినా, నువ్వు ఎన్ని కోట్లు ఖర్చు పెట్టినా కూడా, ఎన్ని కోట్లు పంచినా కూడా నేను హుజరాబాద్ ప్రజలు నిన్ను స్వాగతించారు. నీకు డిపాజిట్ దక్కని విషయాన్ని రాష్ట్ర ముఖ్యమంత్రి గుర్తుంచుకోవాలి. అధికార పార్టీకే హుజరాబాద్ లో అభ్యర్థి కరువాడు, హుజరాబాద్ అభ్యర్థి కరువాడు. అభ్యర్థి కోసం వెతుకుతున్నారు. ఏ అభ్యర్థి ముందుకు వస్తలేదు. ఎందుకంటే ఏ సర్వే చూసినా, ప్రభుత్వ సర్వే చూసినా, ప్రైవేట్ సర్వే చూసినా, పార్టీలో సర్వే చూసినా, వ్యక్తిగత సర్వే చూసినా కూడా అన్నిట్లో వచ్చేది భారతీయ జనతా పార్టీ గెలుపు సునాయాసం అయిపోతున్నది, ఈజీగా గెలవబోతున్నది. కార్యకర్తలందరూ ఉత్సాహంగా ఉన్నారు, నాయకులు కష్టపడి పనిచేసే ప్రయత్నం చేస్తున్నారు. ప్రజలందరూ ఐక్యతగా ఉన్నారు, సంఘటిత శక్తిగా మారారు. మరొకసారి తెలంగాణ వాదాన్ని వినిపిద్దాం, ఈ రాష్ట్ర ముఖ్యమంత్రి మెడలు వద్దామని చెప్పి హుజరాబాద్ ప్రజలు చైతన్యవంతుల విషయాన్ని ఈ రాష్ట్ర ప్రజలు గుర్తించి కాబట్టి అడ్డదారులు గెలిచే ప్రయత్నం చేస్తున్నారు. కార్యకర్తలను బెదిరిస్తున్నారు, నాయకులను బెదిరిస్తున్నారు, అధికార యంత్రాంగాన్ని దుర్యోగం చేస్తున్నారు.
బయట ఒక పెద్ద బెదిరిస్తున్నారు. వాళ్ళ పార్టీ నా టిఆర్ఎస్ పార్టీ నాతోనే టిఆర్ఎస్ పార్టీ కొనుగోలు చేసే ప్రయత్నం చేస్తుందంటే ఇంతకంటే సిగ్గుచెట్టి కూడా అనే విషయాన్ని ఒక్కసారి గుర్తుంచుకోవాలి. ఎట్టి బస్సులో భారతీయ జనతా పార్టీ గెలవబోతున్నది. మేము అహంకారంతో వెళ్ళి చెప్తలేం, ఆత్మవిశ్వాసంతో చెప్తున్నాం. మేము మాకు కార్యకర్తలందరూ కూడా ఉత్సాహంగా పనిచేయాల్సిన అవసరం ఉంది. దుబ్బాకలో గెలిచాం, ఉత్సాహంగా పనిచేసినాం. జిహెచ్ఎంసీ లో గెలిచినాం. నాగార్జున సాగర్ లో గుణపాఠం తెచ్చుకున్నాం. మనం రాష్ట్ర తప్పేమని తెచ్చుకున్నాం. మనం కార్పొరేషన్ ఎన్నికల్లో తప్పేమని తెచ్చుకున్నాం. ఆ తప్పిదాలను తెలుసుకున్నాం కనుకనే ఇప్పుడు విశ్వాసంతో, ఆత్మవిశ్వాసంతో, భక్తితో ఇలా హుజాబాద్ లో ఎట్టి పరిస్థితుల్లో గెలుస్తామని దృఢ విశ్వాసంతో ఇలా ప్రతి భారతీయ జనతా పార్టీ కార్యకర్త ఇలా కాచాపు జెండా పట్టుకొని, కమలపు జెండా పట్టుకొని ఇలా హుజాబాద్ తరుతున్న విషయాన్ని స్వచ్ఛందంగా వెళ్ళి సేవ చేయడానికి, తెలంగాణ తల్లిని రక్షించడానికి పోతున్న విషయాన్ని ఇలా కార్యకర్తలు ప్రజలు గుర్తుంచుకోవాల్సిన అవసరం ఉంది. భారతీయ జనతా పార్టీ కార్యకర్తలకు, నాయకులకు గెలుపు ఓటములు కొత్త కాదు. అన్నిటిని తెగించి కొట్టాడే తత్వం భారతీయ జనతా పార్టీ కార్యకర్తలు. ఇటువంటి పరిస్థితుల్లో తెలంగాణ రాష్ట్రంలో ఏ విధంగా అవినీతి రాజ్యం వెళ్తుంది, ఏ విధంగా మూర్ఖత్వ పాలన జరుగుతుందో ఒక్కసారి మనం ఆలోచించాల్సిన అవసరం ఉంది. అందుకే ఒక ముఖ్యమైన విషయాన్ని ఈ రోజు మీ ముందు ప్రకటించాల్సుకున్నాను. భారతీయ జనతా పార్టీ సీనియర్ నాయకులు, రాష్ట్ర ప్రధాన కార్యదర్శులు అందరి యొక్క నిర్ణయం మేరకు అందరి మధ్య చర్చించిన తర్వాత ఈ తెలంగాణ రాష్ట్రంలో అనేక మంది తెలంగాణ రాష్ట్రం ఏర్పాటు సాగడంలో అనేక మంది అమర వీరులు ఇలా బలిదానాల వల్ల బలిదానం చేస్తే కేవలం ఒకటే కుటుంబం రాజ్యం వెళ్తున్నది. ఒకటే కుటుంబం విలాసాలకు తెలంగాణ తల్లిని, తెలంగాణ అమర వీరులను అవమానపరుస్తున్న విషయాన్ని ఒక్కసారి గుర్తిస్తున్న తరుణంలో ఏ లక్ష్యం కోసం, ఏ ఆశయం కోసం తెలంగాణ రాష్ట్రాన్ని సాధించుకున్నామో దానికి భిన్నంగా ఇలా కేసీఆర్ గారి నేతృత్వంలో టిఆర్ఎస్ పార్టీ వివరిస్తుందో అరాచక అభివృద్ధి పాలకు వ్యతిరేకంగా, ఈ మూర్ఖత్వ పాలకు వ్యతిరేకంగా, ఈ గడిల పాలకు వ్యతిరేకంగా ప్రజాస్వామిక తెలంగాణ నిర్మాణ కోసం ఆగస్టు 9న భారతీయ జనతా పార్టీ రాష్ట్ర అధ్యక్షుడిగా మా నాయకులు అందరూ ఆశీర్వాదపడి ఇదే బాధ్యతగా నడిపడుతున్నటువంటి భాగ్యలక్ష్మి దేవరాజు యొక్క ఆశీర్వాదంతో ఆగస్టు 9న మహాపాదయాత్రను భారతీయ జనతా పార్టీ నిర్వహించబడుతుంది. తెలంగాణ వ్యాప్తంగా అనేక నియోజకవర్గాలను కవర్ చేయొచ్చు వల్ల హుజాబాద్ లో ఈ యాత్రను ముగిస్తా ఆగస్టు 9న ప్రజాస్వామిక తెలంగాణ నిర్మాణ కోసం ఈ రాష్ట్ర ముఖ్యమంత్రి యొక్క అభివృద్ధికి వ్యతిరేకంగా, అరాచకాలకు వ్యతిరేకంగా, గడిల పాలకు వ్యతిరేకంగా ఈరోజు భారతీయ జనతా పార్టీ ఆగస్టు 9న ఇలా భాగ్యలక్ష్మి దేవాలయం నుంచి పాదయాత్రను ప్రారంభించబడుతుంది. ఈ రాష్ట్ర ముఖ్యమంత్రిని ఆ పవిత్రమైన దినం ఫిట్ ఇండియా ఉద్యమం ప్రారంభించిన రోజు, తెల్లవారు ఈ దేశం నుంచి పారద రోజు ఆగస్టు 9. ఈ తెలంగాణ రాష్ట్రంలో కూడా ఆ ఉద్యమాన్ని, ఆ నేపథ్యాన్ని స్ఫూర్తించుకొని ఈ తెలంగాణ రాష్ట్రంలో కూడా ప్రజాస్వామిక తెలంగాణ నిర్మాణ కోసం, తెలంగాణ తల్లిని ఉడుతున్న కోసం, ఈ అభివృద్ధి ఆస్కారంగా ఆగస్టు 9న భారతీయ జనతా పార్టీ ఆ రోజు ఆ పాదయాత్రను చేపట్టబోతున్నది. తప్పకుండా కార్యకర్తలందరూ కూడా ఈ పాదయాత్రను విజయవంతం చేయడానికి ఇప్పటికే అనేక ఉత్సాహంగా ముందు వస్తున్నారు. తప్పకుండా పాదయాత్రను విజయవంతం చేస్తా ఈ గడిల పాలను, ఈ అరాచక పాలను, ఈ కుటుంబాలను అందమనిస్తా చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను. అందుకే కార్యకర్తలారా అందరూ కష్టపడి పనిచేయాల్సిన అవసరం ఉంది. టీఆర్ఎస్ పార్టీని ఎదుర్కొనే దమ్మున్న పార్టీ భారతీయ జనతా పార్టీ. విశ్వసిస్తున్నారు భారతీయ జనతా పార్టీని. కేంద్రంలో భారతీయ జనతా పార్టీ ప్రభుత్వం ఉంది. అనేక సంక్షేమ పథకాలు తెలంగాణ రాష్ట్రంలో అమలు చేస్తున్నది. తెలంగాణ రాష్ట్ర అభివృద్ధికి కోట అభివృద్ధిలో కేటాయిస్తున్నాం. అందుకే ప్రతి భారతీయ జనతా పార్టీ కార్యకర్త నరేంద్ర మోడీ గారి నేతృత్వంలోని భారతీయ జనతా పార్టీ ఇటువంటి సంక్షేమ పథకాలను, కేంద్రం ఇచ్చే నిధులను గ్రామాల వారిగా, పోలింగ్ బూత్ల వారిగా మనము ప్రజలకు వివరించాల్సిన అవసరం ఉంది. వాస్తవాన్ని వివరించాల్సిన అవసరం ఉంది. కాబట్టి రాబోయే రోజుల్లో మన లక్ష్యం ఒకటే, తెలంగాణ రాష్ట్రంలో గోల్కొండ కిల్ల మీద కాషాయపు జెండాను రేపరేపలాడించాలి. ఈ తెలంగాణ రాష్ట్రంలో పేద ప్రజలు బాగుపడాలంటే, భారతీయ జనతా పార్టీ కార్యకర్తలకు న్యాయం జరగాలంటే అనేక మంది ఈ అద్భుత సన్నివేశాన్ని చూడడానికి ఇప్పటికే చాలా మంది అసలు భాష పార్టీ సీనియర్ నాయకులు ఈ రోజు కూడా, నిన్న కూడా మన రాష్ట్ర మాజీ అధ్యక్షులు చిలకం రామచంద్ర గారు నిన్న స్వర్గస్థులైనారు. ఈ కార్యాలయం నిర్మించింది వారే.
కమిట్మెంట్ తో పనిచేసే కార్యకర్త. అనేక మంది కార్యకర్తలు తయారు చేసిన గొప్ప వ్యక్తి రామచంద్ర రెడ్డి గారు. అలాంటి చాలా మంది అప్పటి ఉమ్మడి ఆంధ్రప్రదేశ్ లో కానీ ఇప్పుడు తెలంగాణ రాష్ట్రంలో కానీ ఎట్టి పరిస్థితుల్లో తెలంగాణ రాష్ట్రంలో భారతీయ జనతా పార్టీ అధికారం రావాలి, ప్రజలకు న్యాయం జరగాలి. దానికోసం అనేక మంది అమరవీరులు నక్సల్ చేతిలో తీవ్ర చేతిలో వసూలు బాశారు. అనేక మంది ఆరోగ్యరీత్యా చనిపోయారు. ఇప్పటికి చాలా మంది ఎదురు చూస్తున్నారు. ఆ అద్భుత సన్నివేశాన్ని మేము కల్లారా చూడాలనుకుంటున్నాం. కాబట్టి ఆ బాధ్యతను భారతీయ జనతా పార్టీ కార్యకర్తలుగా మన భుజ స్కంధాల మీద వాళ్ళు ఉంచారు. కాబట్టి వాళ్ళ యొక్క ఆశ నెరవేరుద్దాం. ఆ లక్ష్యాన్ని ఎట్టి పరిస్థితుల్లో ఎన్ని ఇబ్బందులు వచ్చినా ఎన్ని కష్టాలు వచ్చినా దాన్ని ఆ లక్ష్యాన్ని చేరుకునే పద్ధతి చేద్దాం. 2 సంవత్సరాలు టిఆర్ఎస్ పార్టీ ఈ రాష్ట్ర ముఖ్యమంత్రి డైరెక్షన్ లో కొంతమంది అధికారులు పక్కన రైట్ హ్యాండ్ లెఫ్ట్ హ్యాండ్ కొని భారతీయ జనతా పార్టీ కార్యకర్తలు నాయకులు వేధిస్తూ ఉన్నారు, జైలు పంపుతున్నారు, నెలల పాటు జైలు పంపుతున్నారు, బెయిల్ రాకుండా వేస్తున్నారు. కొంతమంది అధికారులు పెట్టుకున్నారు. అయినప్పుడు కూడా భారతీయ జనతా పార్టీ కార్యకర్తలు భయపడతారు. జైలు కూడా సిద్ధమైన భారతీయ జనతా పార్టీ ఇప్పటికే 100,000 మంది జైలుకు పోయారు. ఈ 2 సంవత్సరాలు బయటిస్తాం, తీస్తున్నాం. ఎమ్మెల్యేల చిట్టాలు మధ్యలో చిట్టాలని తీస్తే మాట్లాడి రాష్ట్ర కార్యవర్గ సమావేశం తర్వాత పాదయాత్ర సందర్భంగా తప్పకుండా ఎమ్మెల్యేల మంత్రుల యొక్క అరాచకాలను అవినీతిని ఇలా నియోజకవర్గాలుగా తప్పకుండా బహిర్గతం చేస్తాం. వాస్తవ విషయాలు వివరిద్దాం. తన అనుమానం లేదు. ఇటువంటి పరిస్థితుల్లో భారతీయ జనతా పార్టీ కార్యకర్తలందరూ కూడా ఉత్సాహంగా మన లక్ష్యాన్ని చేరుకునే విధంగా అందరికి ముందుకు సాగాలని చెప్పి మీ అందరికీ విజ్ఞప్తి చేస్తూ మీ అందరికీ మరొకసారి కృతజ్ఞత తెలియజేస్తూ ముగిస్తున్నాడు. భారత్ మాతాకి జై. జై శ్రీరామ్. ధన్యవాదాలు సార్. మళ్ళీ 4 గంటలకు మీడియా వాళ్ళని పిలుస్తాం. దయచేసి మీరందరూ కూడా మేము తదుపరి కార్యక్రమం ముందుకు సాగించాలి. మీడియా పర్సన్స్ అందరూ కూడా రిక్వెస్ట్ చేస్తున్నాం. హలో, ఓకే మనోజ్.